జపాన్లో భారీ భూకంపం సంభవించింది. దేశ ఈశాన్య ప్రాంతంలోని పసిఫిక్ మహాసముద్రంలో రిక్టర్ స్కేల్పై 6.7 తీవ్రతతో భూమి కంపించడంతో అధికారులు సునామీ హెచ్చరికలు జారీ చేశారు. ఈ భూకంపం కారణంగా విద్యుత్ సరఫరాలో అంతరాయం ఏర్పడింది. దీంతో బుల్లెట్ రైలు సర్వీసులు తాత్కాలికంగా నిలిచిపోయాయి. స్థానిక కాలమానం ప్రకారం సాయంత్రం 5:03 సంరీకు తీరానికి సమీపంలో సముద్ర గర్భంలో 10 కిలోమీటర్ల లోతున భూకంప కేంద్రాన్ని గుర్తించారు. భూకంపం కారణంగా ఇవాతే రాష్ట్ర తీరాన్ని మీటరు ఎత్తు వరకు సునామీ అలలు తాకే ప్రమాదం కూడా ఉందని వాతావరణ సంస్థ హెచ్చరించింది. ఒఫ్నాటోలో 10 సెంటీమీటర్ల ఎత్తున, మియాకోలో ఓ మోస్తరు అలలు తీరాన్ని తాకినట్లు కూడా అధికారులు తెలిపారు. దీంతో తీవ్ర ప్రాంత ప్రజలైతే సురక్షిత ప్రాంతాలకు తరలి వెళ్లాలంటూ కూడా ఆదేశాలు జారీ చేశారు. ప్రజలు అప్రమత్తంగా ఉండాలని, భూకంపం తర్వాత కూడా పలుమార్లు ప్రకంపనలు రావచ్చని హెచ్చరించారు. బీపన్స్ సృష్టిస్తున్నారు.